আপনারা যারা বয়ফ্রেন্ড গার্লফ্রেন্ড লইয়া আইতা চাইন, আপনারা আইতা পারবা। আইয়া প্রকৃতির সাথে খাপ খাইয়া, প্রকৃতির লগে প্রেম কইরা, গার্লফ্রেন্ড লগে প্রেম কইরা বওয়ার জাগা আছে। গার্লফ্রেন্ড লগে আপনারা রোমান্স করতে, মানে রোমান্টিক হতে, মানে হিলা হিলাই না, বাট রোমান্টিক মাত মাততে পারবা। কান্দাত দিঘি আছে, তারপরে নৌকা আছে, সব মিলে এক্সিলেন্ট একটা। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, দেশে এবং দেশের বাইরে যে যেখান থেকে আমার দেখেন, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমরা আছি মৌলভীবাজার মুক্তানগর রিসোর্ট। ভিউয়ার্স, ইনো আইছি, আপনারা জানেন টিকটকও একটা খুবই খুবই ভাইরাল একটা জায়গা, এমনকি ইউটিউবও কিছুটা ভিডিও আছে, বাট তারপরেও আমি আইছি যে আপনাদের যেটা চাহিদা আছে, অনেকে আমার কইছেন যে আপনারা দেখতা চাইন, তো সেই হিসাবে আমি আজকে আইলাম আপনারা দেখাইতাম যে মুক্তানগর রিসোর্ট। সো আমরা এখন মুক্তানগর সম্পূর্ণ রিসোর্ট একটা ভিডিও বানাইমু, আশা করি আপনারা লগে আছেন, লগে থাকবা, কমেন্ট কইরা আপনার মতামত জানাইবা এটা কিলা হইছে। সো আমরা বেশি দেরি করতাম না, আমরা ভিতরে যাইমু কি, ভিতরে কিন্তু অনেক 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 সুন্দর জায়গা, মানে দেখার মতো, দেখলে আপনার মনটা অটোমেটিক ক্লিয়ার হয়ে যাবে। So let's go. So viewers, এখন আপনারা যে দেখা যায় গোল যে চত্বরটা বানানো হয়েছে, ইনো আসলে টিকটকর লাগি বা ছবি তোলার লাগি খুব সুন্দর একটা জায়গা। আপনারা দেখরা যে ইনো এখন যে পানি যে উড়ে ঝর্ণা, এটা বন্ধ আছে, যার কারণে এখন বৃষ্টিতে, একটু বৃষ্টিতে যার কারণে বন্ধ আছে। বাট একটা কিন্তু আপনার ছবি তোলার লাগি এমনকি টিকটক করার লাগি এটা অত্যন্ত সুন্দর একটা জায়গা। তারপরে আরো কিছু স্পেশাল আছে ভিতরে, তো লগে থাকউক্কা। ওয়াও। ভিউয়ার্স, আপনারা দেখরা সুইমিং পুল। আমরা জানেন যে বর্তমানে যারা টিকটকে যারা সেলিব্রিটি হওয়ার খুব চেষ্টা করবে, সেলিব্রিটি হইতে চান, আর তারা কিন্তু সুইমিং পুলে হাতরে অনেক সেলিব্রিটি হইছে। সিলেটর অনেক টিকটক আছে বা দেশের বিভিন্ন টিকটক আছে, ছেলে এবং মেয়ে সবাই মিলে কিন্তু আপনার সুইমিং পুলে সাঁতার কাইটা সেলিব্রিটি হইছেন। আপনার দেখা যায় মুক্তানগর রিসোর্টও খুব সুন্দর এবং কি খুব পরিষ্কারও পানি দেখরা, খুব পরিষ্কার পানি আছে। কেন আপনি মন মতো আইয়া আপনারা মন মতো আইয়া টিকটক করতে পারবা, টিকটক করতে পারবা, যে কোনো ধরনের, যে কোনো ভিডিও, যে কোনো নাটকর ভিডিও, আপনারা চাইলে নাটকর ভিডিও করতে পারবা, যে কোনো শর্ট ফিল্ম বা আপনার মুভি চাইলে করতে পারবা। এত সুন্দর জায়গা, সবগুলো কিন্তু ক্যামেরা ধরানো সম্ভব না, যতগুলো ধরানো সম্ভব ততগুলো আমরা ধরাইলাম, আপনারা দেখরা। আমরা আরো ভিতরে যাইমু, আরো ভিতরে সুন্দর জায়গা আছে। আরোটা হয়তো লেগে, যদি আপনার পেটেও লাগি যায়, পেটে খিদা লাগি যায়, আছে রেস্টুরেন্ট, আপনারা যে কোনোটা খাইতে পারবা। তো আইসো। ভাই, টিস্যু। ও ভাই, ও ভাই। ওকে। তো ভিউয়ার্স, আমার লগে আউক্কা, আমরা ভিতরে যাই। এখন গান চলে। যারা দর্শক যারা আছেন, যারা এনো আইছেন ঘুরা, তারা কিন্তু আনন্দ দেওয়ার লাগি গানর যে আয়োজন করা হইছে, গান চলে। আপনারা দেখরা এনো সুইমিং পুল দুইটা আছে, একটা হইলো গিয়া সুইমিং পুল, ও একটা সুইমিং পুল, ও আরোকটা, আর ও আছে আরোকটা। যারা বাচ্চা যারা আছে, বাচ্চারা যাতে মন ও খুশি থাকে, মানে মন যে তৃপ্তি মিটে, তারা যাতে এনো সুইমিং করতে পারে, তো তার লাগি ব্যবস্থা করা হইছে। আপনারা দেখরা দেখউক্কা, খুব সুন্দর একটা ব্যবস্থা করা হইছে। শুধু বাচ্চাদের লাগি আমার মেবি লাগে, কারণ যেহেতু পানি কম, অল্প কম, বা আরো ভিতরে আরো কিছু জায়গা আছে, বালতি ভইরা পানি পড়ে, আর সুন্দর জায়গা, বৃষ্টিও হচ্ছে, আল্লাহ। বৃষ্টি আইতে সময় পাইলো না। আমরা উপরে উঠা লাগবো, উপরে উঠা লাগবো। না, না, ও উপরে, ও উপরে। কেন, পানি ঠান্ডা না গরম? বেশি গরম নি? হ্যাঁ? হাতার পারো নি তুমি? হ্যাঁ? হাতার তো, হাতার তো, হাতার তো। ও, দূরে যাও, দূরে। দূরে যাও। পারো না? আমরা আছি, যাও। ডরাও নি? ডরাও বেশি? যা। হাতার চিনো না? হায় হায়। তোমার নাম কিতা? তোমার নাম কিতা? বেবি? ও baby. Hello. Hello. তোমার নাম কিতা? আপনারা যারা নৌকা চড়তা চাইন, তারার লাগি আমি দেখাইরাম নৌকা কুন কুন আছে। আরেকটা কথা কই আপনারে, আপনারা যারা বয়ফ্রেন্ড গার্লফ্রেন্ড লইয়া আইতা চাইন, আপনারা আইতা পারবা, আইয়া প্রকৃতির সাথে খাপ খাইয়া, প্রকৃতির লগে প্রেম কইরা, গার্লফ্রেন্ড লগে প্রেম কইরা বওয়ার জাগা আছে। গার্লফ্রেন্ড লগে আপনারা রোমান্স করতে, মানে রোমান্টিক হতে, মানে হিলা হিলাই না, বাট রোমান্টিক মাত মাততে পারবা। কান্দাত দিঘি আছে, তারপরে নৌকা আছে, সব মিলে এক্সিলেন্ট একটা। বেচারা আমার তো গার্লফ্রেন্ড নাই, সিঙ্গেল মানুষ। ইগুনো তারা গলাত দড়ি দিয়া ফাঁসি লাগাইলা। বেচারা তো মারিলার তারা ফাঁসি লাগাইয়া। পালানি। গলাত তারা টাইট করছে না, আত পাও নাই, এর লাগি গলাত বান্ধিলিছে।